흰색 까마귀 본 적 있으세요? 이 까마귀는 검지 않습니다. 눈까지 빨갑니다. 마치 전설에서 튀어나온 존재처럼 고대 유럽에서는 전쟁의 징조로, 동양에서는 역병의 상징으로 여겨졌습니다. 너무도 이질적인 색 때문이죠. 하지만 이건 백변이라는 희귀한 유전적 현상입니다. 멜라닌 색소가 결핍돼 깃털이 하얗게 변하고 때로는 눈색까지 바뀌게 됩니다. 알비노와는 달리 시력은 유지되고 다른 생리 기능은 정상이지만 자연에서는 눈에 띄는 외형 때문에 천적에게 쉽게 노출되어 생존이 어렵습니다. 그래서 더 희귀합니다. 그래서 더 신비롭습니다. 하지만 색이 다르다고 본질이 다르지는 않습니다. 공포의 상징이었던 이 새는 지금 과학과 문화의 접점에서 편견과 다양성을 이야기합니다.